މިހާރު ކުރިއަށް މިދާ އެންމެ މުހިއްމު އެއް އިންޓަވިއުއަކީ އެމްއޭސީއެލުން، އެހެންނޫންތޯ؟ މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑްގެ ފަރާތުން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ހުނަވަރު ޕްރޮގްރާމާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލުމަށްޓަކާ. ހުނަވަރޭ ބުނީމަ ކީކޭތޯ ހިތަށް އަރަނީ؟ ދެން ހުނަރުގެ ކޮންމެސް ކަމެކޭ އަޅުގަނޑު ހިތަށް އަރަނީ. އާދެ. އެއީ އަސްލު އެޕްރެންޓިސްޝިޕް. އެޕްރެންޓިސްޝިޕް. އެހެންވީމަ، މި ފަންނުވެރިއެއްގެ ކައިރީގަ ހުރެގެން މަސައްކަތް ދަސްކުރުން. ދަސްކުރުން. އެހެންނޫންތޯ؟ That's the whole concept. ނޫންތޯ؟ އެއީ އެ މަފްހޫމަކީ. އެހެންމަ މި ޕްރޮގްރާމާ ބެހޭގޮތުން މައުލޫމާތު ހިއްސާ ކޮށްލުމަށްޓަކާ އަޅުމެންނާ އެކުގަ މިވަގުތު ސްޓޫޑިއޯ ބައްދަލު މި ކޮށްލަނީ ހެޑް އޮފް ލާނިން އެންޑް ޑިވެލޮޕްމަންޓް އެމްއޭސީއެލްގެ ފަރާތުން މިސްބާހް އަޙްމަދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. މިސްބާހް، ކިހިނެއްތޯ ހާލު އަހުވާލު؟ އަލްޙަމްދުލިއްލާހް، ވަރަށް ރަނގަޅު. އަދި ވަރަށް މުހިއްމު ކަންތައްތައް މި ހުންނަނީ އެހެންނޫންތޯ؟ އެޕްރެންޓިސްޝިޕް ޕްރޮގްރާމް ނުވަތަ ހުނަވަރު މި ޕްރޮގްރާމްގެ ތިބޭފުޅުން މި އެކުލަވާލެވިފައި ގޮތްވެސް ވަރަށް ތަފާތު ގޮތަކަށް މިއޮތީ އާއްމުންނަށް ހުޅުވާލަން ތިބޭފުޅުން މިހާރު މިއޮތީ ތައްޔާރުވެފަ. ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް މި ޕްރޮގްރާމާ ބެހޭ ތައާރަފެއް ލިބިދާނެތޯ؟ ޝުކުރިއްޔާ އިނގޭތޯ. މި އެމްއޭސީއެލްގެ ފަރާތުން އަޅުމެން ގަބޫލު ކުރަން ދިވެހި ޒުވާނުންނަށް އިންވެސްޓް ކުރުމަކީ އޭވިއޭޝަން ދާއިރާގެ ފިއުޗަރ ލީޑަރސް ބިނާ ކުރަން ހަމަ ކުރަންޖެހޭ ވަރަށް މުހިއްމު ކަމެކޭ. ދެން ކުންފުނީގެ މި ހަތަރު މިޝަން ސްޓޭޓްމަންޓެއް އެބަ އިނދޭ. އޭގެ ތެރެއިން އެއް ސްޓޭޓްމަންޓްގަ އަޅުމެން އެބަ ބުނަން މި ޒުވާނުން ބާރުވެރި ކުރުމާ ބިނާ ކުރުމަކީ އަޅުމެންގެ މިޝަންއެކޭ. ހަމަ އެއާ އެއްކޮށް ގައުމީ އިޤްތިޞާދަށް މި ކޮންޓްރިބިއުޓް ކުރާ ހަމަ އެންމެ މުހިއްމު އެއް ހިއްސާދާރަކީ ވެސް އެމްއޭސީއެލް އޭ. އެހެން މި ދެ ކަންތަކަށް އަޅުމެން ކުރިއަށް ދާން ވެގެން އަޅުމެން މެނޭޖްމަންޓުން އިސްނަގައިގެން ހަމަ ހާއްސަކޮށް އެމްޑީ އިސްނަގަވައިގެން އަޅުމެންނަށް ހަވާލުކުރެއްވި ޓާސްކަކީ އެމްއޭސީއެލްގަ އަޅުމެންގެ އަމިއްލަ އެޕްރެންޓިސްޝިޕް ޕްރޮގްރާމެއް ކުރިއަށް ގެންދިއުން. ދެން މިގޮތުން މިދިޔަ އަހަރު މި ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓްރީން ސެންޓްރަލް ޕާކްގަ ބޭއްވެވި ދާލަން އެކްސްޕޯ ތެރޭގަ އަޅުމެން ފުރަތަމަ ފުރުސަތު ހުޅުވާލީ. އިނގޭތޯ؟ ހުޅުވާލައިގެން އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑު ޝައުގުވެރިކަމެއް ލިބުނު މި ޕަބްލިކްގެ ފަރާތުން ލިބިގެން އަޅުމެން މިއަހަރު ފެށުނުއިރުގަ މީގެ ފުރަތަމަ ބެޗެއް ކުރިއަށް މި ގެންދިޔައީ. ގެންގޮސް މިހާރު އެކުދިން މުޅި ޕްރޮގްރާމް އެއްކޮށް ނިންމައިފި. ނިންމި ކުދިން މިހާރު އެތިބީ އެމްއޭސީއެލްގެ ދާއިމީ ވަޒީފާގަ ވެސްމެ. ދެން މި ޕްރޮގްރާމަކީ އަޅުމެން 6 މަސް ދުވަހަށް ގެންދާ ޕްރޮގްރާމެއް. 6 މަސް ދުވަހުގަ އަޅުމެން މި ކުރާ ކަމަކީ ކުދިން ނަގައިގެން ކުދިން މި ޕްލޭސް ކުރަނީ އެއާޕޯޓްގެ ހަމަ އެކި އެކި ދާއިރާތަކުގަ. ދެން ހަމަ ފެށުނުއިރު ތި ދެންނެވި ގޮތަށް އަޅުމެން މެންޓަރަކަށް އެޓޭޗް ކުރަން އެބަ އެކުދިން. އެޓޭޗް ކޮށްގެން ހަމަ ހޭންޑްސް އޮން ވޯކް އެކްސްޕީރިއެންސް އެކުދިންނަށް ދެމުން. އެއާ އެއްކޮށް އަޅުމެން އެބަ ދެން އެކުދިންނަށް ހަމަ ވަރަށް އެކްސްޓެންސިވް ޓްރޭނިން ޕްރޮގްރާމެއް ވެސް. އިނގޭތޯ؟ ސޯ ޓްރޭނިން ޕްރޮގްރާމަކާ އެއްކޮށް އޭވިއޭޝަން އިންޑަސްޓްރީގެ އިންޓަރނޭޝަނަލް އަދި ނޭޝަނަލް ރެގިއުލޭޝަންތަކަށް އެކުދިން އެކްސްޕޯސް ކުރުމާ އެއްކޮށް 6 މަސް ދުވަސް ތެރޭގަ މި ކުދިން މި ޕްރޮގްރާމް ކޮމްޕްލީޓް ކުރަނީ. ވަރަށް ތަފްސީލްކޮށް ތި ވިދާޅުދެއްވީ އިނގޭތޯ. ވަރަށް މުހިއްމު އަނެއް ފިޔަވަޅެއް އެހެންނޫންތޯ؟ މި ހާއްސަ ގޮތެއްގަ މެންޓަރަކާ އެކުގަ އެ މަސައްކަތް ކުރަމުންދާ ގޮތް ފެނި އެ އަމަލީ ގޮތުން އެ މަސައްކަތުގަ ބައިވެރިވެ އެ ހުނަރު ދަސްކުރުމަކީ އެހެންނޫންތޯ؟ ކިހިނެއްތޯ ތިބޭފުޅުންގެ މި ޕްރޮގްރާމަށް ބައިވެރިވުމަށްޓަކާ ކޮންކަހަލަ ކްރައިޓީރިއާތަކެއްތޯ މިހިރީ؟ ކިހިނެއްތޯ ހަދަން މި ޖެހެނީ ބައިވެރިވުމަށް؟ މިހާރު އަޅުމެން ހުޅުވާލާފަ އިނގޭތޯ އިންނާނީ. މި އަޅުމެންގެ އޮފިޝަލް ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކުން ހަމަ އެޕްލިކޭޝަން ޑީޓެއިލްސްތައް ފެންނަން އޮންނާނެ. ދެން ކަންދިމާކުރި ގޮތުން ޑެޑްލައިނަކަށް މިއީ މާދަމާ 15 ސެޕްޓެމްބަރ ވާ ހޯމަ ދުވަސް. ހޯމަ ދުވަހުގެ ކުރިން މި އެޕްލައި ކޮށްލީމަ އަޅުމެން ހަމަ ޝޯޓް ލިސްޓް ކޮށްލާނަން. ޝޯޓް ލިސްޓް ކޮށްލާފަ ކޮންމެސް ވަރެއްގެ އިންޓަވިއުއެއް ގެންގޮއްސަ ދެން އަޅުމެން އިރާދަކުރެއްވިޔާ މި ބަލަނީ މިއަންނަ މަސް ތެރޭގަ މި ކުދިން ނަގައިގެން ހަމަ މި ޕްލޭސް ކުރެވޭތޯ. ދެން އޭވިއޭޝަން އިންޑަސްޓްރީ ނޫނީ އެއާޕޯޓްގަ މަސައްކަތް ކުރާއިރުގަ އަޅުމެންނަށް އެބަ އާދޭ މި ސްކްރީނިން ޕްރޮސެސްއެއް، ފުދޭވަރެއްގެ ބޮޑު ހަމަ ސްކްރީނިން ޕްރޮސެސްއެއް އެބަ އާދޭ. ހަމަ އަޅުގަނޑުމެން އަދި މި އެމްއޭސީއެލްގެ ފަރާތުން އިންޓަވިއު ކޮށްފަ ވެޓް ކުރިޔަސް ވެސް އަދި އިތުރު މުއައްސަސާއަކުން އެބަ ޖެހޭ ވެޓް ކުރަން. މި ކުދިންނަކީ އެއާޕޯޓެއްގަ މަސައްކަތް ކުރަން ހަމަ އެންމެ އެކަށީގެންވާ ކުދިންތޯ. ސޯ އެކަމަށް ގޮސްދާނެ ކޮންމެސް ވަރެއްގެ ވަގުތުކޮޅެއް. އެކަން ހަމަ ނިމުނުހާ އަވަހަކަށް އަޅުމެން އިރާދަކުރެއްވިޔާ ހަމަ ފަށާނަން ޕްރޮގްރާމް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ އެޕްރެންޓިސްޝިޕް ޕްރޮގްރާމެއް ކުރިއަށް ދާއިރު މި ހުނަރުތަކެއް ވެސް ތިބޭފުޅުން ދަސްކޮށްދެއްވާނެ. މަސައްކަތުގެ ހުނަރުގެ އިތުރުން ހަމަ ލައިފް ސްކިލްސް ވެސް ކޮންމެސް ވަރަކަށް ހުންނާނެ. ކިހިނެއްތޯ ޕްރޮގްރާމް ރާވާލާފަ އޮތީ؟ މިހާރު އެއާޕޯޓްގަ މަސައްކަތް ކުރާއިރުގަ އެބަ ޖެހޭ ހަމަ ކޮންމެ މުވައްޒަފަކު ވެސް މި މެންޑެޓްރީކޮށް މި ނިންމަން ޖެހޭ ޓްރޭނިންތަކެއް އެބަ ހުރޭ އިނގޭތޯ. އޭގެ އިތުރަށް ދެން އަޅުމެން މި ހުނަވަރު ޕްރޮގްރާމްގަ ނަގާ ކުދިންނަށް ހަމަ ތި ދެންނެވިހެން ލައިފް ސްކިލްސް ނޫނީ ސޮފްޓް ސްކިލްސް ޕްރޮގްރާމެއް ހަމަ ވަރަށް އެކްސްޓެންސިވްކޮށް އެބަ ހިނގާ. އަޅުގަނޑު ދެންނެވިހެން އަޅުމެން ބޭނުންވަނީ ފިއުޗަރ ލީޑަރސް ބިލްޑް ކުރަން. ފިއުޗަރ ލީޑަރސް ބިލްޑް ކުރާއިރުގަ މިސާލަކަށް ކޮމިއުނިކޭޝަން ސްކިލްސް، ޓީމް ވޯކް އެބަ އަންނަން ޖެހޭ. ދެއްތޯ؟ މި ލީޑަޝިޕް އެ ހަމަ އެކި އެކި ސްކިލްތައް އެބަ އަންނަން ޖެހޭ. އެ ސްކިލްތައް އެކުދިންގެ ގައިގަ އަށަގަންނުވަން ވެގެން ހަމަ ވަރަށް އެކްސްޓެންސިވް ޓްރޭނިން ޕްރޮގްރާމެއް މުޅި 6 މަސް ދުވަހަށް ބަހާލައިގެން ހަމަ ކުރިއަށް ގެންދާ. އޮން އެވަރޭޖް ކޮބާތޯ މި ޕްރޮގްރާމްތަކުން ކޮންކަހަލަ ފައިދާތަކެއްތޯ މި ޕްރޮގްރާމްގަ މި ބައިވެރިވާ ކުދިންނަށް ލިބިގެން މި ދަނީ؟ މިހާރު ފާހަގަކުރައްވައިފި މީގެ ކުރިން ތިބޭފުޅުން ހިންގި ބެޗްގަ ނިމުނު ކުދިން ގިނަ ކުދިން ތިއްބެވި މިހާރު ހަމަ ދާއިމީ ވަޒީފާއަކަށް އެމްއޭސީއެލްގެ. އެހެންވީމަ އެއީ ވަރަށް މުހިއްމު އެއް ޕްލަސް ޕޮއިންޓަށް ވެގެން ދާނެ ފައިދާތަކުގެ ތެރެއިން. މީގެ އިތުރުން ކޮބާތޯ ތިބޭފުޅުންގެ މި ޕްރޮގްރާމުން މި ބައިވެރިވާ ކުދިންނަށް ލިބިގެންދާ އިތުރު ފައިދާތަކަކީ؟ އަޅުގަނޑުމެން އެމްއޭސީއެލްގެ ފަރާތުން ވަޒީފާއަކަށް ހުޅުވާލީމަ މި ހަންޑްރެޑްސް އޮފް އެޕްލިކޭޝަންސް އެބަ އާދޭ އިނގޭތޯ. އެހެންވީމަ ދެން އޭގެ ތެރެއިން ކްރީމް އަޅުގަނޑުމެންނަށް މި ދެވެނީ، ވަޒީފާ މި ދެވެނީ ދެއްތޯ. ދެން ވަރަށް ލިމިޓެޑްކޮށް މި ވަޒީފާ ދެވެނީ ވެސް. އެހެންވީމަ އޭވިއޭޝަން އިންޑަސްޓްރީގެ ވަރަށް ކޮމްޕްލެކްސް ނޫނީ ވަރަށް ވަރސަޓައިލް އިންޑަސްޓްރީގެ މަސައްކަތް ކުރަން ބޭނުންވާ ކުއްޖަކަށް ވަރަށް ރަނގަޅު ފުރުސަތެއް މި. މި 6 މަސް ދުވަސް ތެރޭގަ އަޅުމެން މި ކޮންމެ މަހެއްގަ ހަމަ އެ ކުދިންނަށް ސްޕެޝަލް އެލަވަންސެއް ވެސް އެބަ ދެން. ސޯ، ސްޓައިޕެންޑެއް ގޮތަށް އެ ކުދިންނަށް ކޮންމެސް އެއްޗެއް ވެސް އެބަ ދެން. ދެން ހަމަ ތި ދެންނެވި ގޮތަށް މި ޕްރޮގްރާމް ސަކްސެސްފުލީ ކޮމްޕްލީޓް ކުރީމަ އެ ކުދިންނަށް އެބަ ލިބޭ ވަޒީފާގެ ގެރެންޓީ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ޕްލަސް ޕޮއިންޓެއް އަޅުގަނޑަށް ހީވަނީ. ދެން ހަމަ އެއާ އެއްކޮށް އޭވިއޭޝަން އިންޑަސްޓްރީއަކީ މީ ވަރަށް ބާރަށް ބަދަލުވަމުން ކުރިއަރަމުން އަންނަ އިންޑަސްޓްރީއެއް، ވަރަށް ވަރސަޓައިލް އިންޑަސްޓްރީއެއް، ވަރަށް ބައިވަރު ތަފާތު މީހުންނާ ދިމާވެ، މީ ވަރަށް އިންޓަރެކްޓިވްކޮށް ކުރިއަށް ދާ ކަހަލަ އިންޑަސްޓްރީއެއް. އެހެންވީމަ މި ކަހަލަ އިންޑަސްޓްރީއެއްގަ ވޯކް ކުރަން ޝައުގުވެރިކަން ހުންނަ ކުއްޖަކަށް ވެއްޖިއްޔާމު ވަރަށް ރަނގަޅު ފުރުސަތެއް މި ފުރުސަތަކީ. ވަރަށް ރަނގަޅު ހަބަރެއްހެން އަޅުގަނޑަށް ހީވަނީ ޒުވާނުންނަށް މި ލިބުނީ. އެއީ ސްޓައިޕެންޑެއް އެލަވަންސެއް ވެސް ދެއްވާ ވާހަކަ ތި ވިދާޅުވީ. އަދި ހަމަ އެހެންމެ އެޓް ދި އެންޑް އޮފް އިޓް މި ވަޒީފާގެ ގެރެންޓީ އެބަ ލިބޭ. އަޅުގަނޑަށް މީގެ އެޕްރޯޗް އިނގޭތޯ ތަފާތީ އެންމެ. މިހާރު ތިބޭފުޅުން މަސައްކަތް ކުރަމުން ތި ގެންދަވަނީ 6 މަސް ދުވަހުގެ ޓްރޭނިންއަކާ އެކުގަ އެމްއޭސީއެލުން އެންމެ ހަމަ އެދެވޭ މުވައްޒަފުންތަކެއް ތައްޔާރުކޮށް އެމްއޭސީއެލްގެ އެކި އެކި އޭރިއާތަކަށް ނެރުން. އަޅުގަނޑަށް ހީވަނީ މި އެޕްރޯޗް އިޒް ބްރިލިއަންޓް ކަންނޭނގެ. އަނެއް މި ކިހިނެއްތޯ ތިބޭފުޅުން އަނެއް މި ރާއްޖޭގެ ހަމަ އެކި އެކި މުއައްސަސާތަކުގެ އާންމުގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ތަންކޮޅެއް ބްރޯޑްކޮށް މި ހަމަ އެމްއޭސީއެލް ގޮތަށް ގިނަ އަދަދެއްގެ މުވައްޒަފުން ތިއްބަވާ ތަންތަނުން ކުރާ ކަމެއް ގޮތުގަ މި އާންމުކޮށް މި ކިޔަނީ އިންޓާންޝިޕޭ މިއަށް މި ކިޔަނީ. އެހެންނަމަވެސް ތިބޭފުޅުންގެ އެޕްރޯޗް ވަރަށް ތަފާތު. ކޮބާބާ މިހާ ތަފާތު ގޮތެއްގަ ތިބޭފުޅުން މިކަން ކުރުމުގެ ވިސްނުން ކިހިނެއްތޯ މި އަނެއް ގެނައީ އަސްލު؟ އަޅުގަނޑުމެން މި އިންޓާންޝިޕާ އެޕްރެންޓިސްޝިޕާ ދޭތީގެ ސެޕަރޭޝަނެއް އެބަ ގެންގުޅެން. އެތޯ އިންޓާންޝިޕް އަޅުމެން މި މާނަ ކުރަނީ މިސާލަކަށް މި ކޮލެޖް ޔުނިވަރސިޓީގަ ކިޔަވާ ކުއްޖަކު މި އެކަޑަމިކް ރިކުއަރމަންޓެއް ގޮތެއް އެބަ އިނދޭ މި އިންޑަސްޓްރީގަ ޕްލޭސް ކޮށްގެން ކުރިއަށް ދާ ކްރެޑިޓް ޕޮއިންޓްސްތަކެއް ހޯދަން ދެއްތޯ. އެއަށް އަޅުމެން މި ކިޔަނީ، ސޮރީ، އިންޓާންޝިޕް ޕްރޮގްރާމެކޭ. ދެން އަޅުމެން މިހާރު ވެސް އެމްއޭސީއެލްގަ އެބަ ގެންގުޅެން އެކަހަލަ ވެސް ބައިވަރު ކުދިންތަކެއް ހަމަ ޔުނިވަރސިޓީ ކޮލެޖްތަކުގަ ކިޔަވާ ކުދިންގެ ތެރެއިން މި އެކަޑަމިކް ރިކުއަރމަންޓް ބޭނުންވެގެން ފުލްފިލް ކުރަން ބޭނުންވާ ހަމަ ބައިވަރު ކުދިންތަކެއް އެބަ އުޅޭ އިނގޭތޯ. އޭގެ އިތުރަށް އަޅުމެން ބޭނުންވަނީ ހަމަ ތި ދެންނެވިހެން އެމްއޭސީއެލްގެ އެގްޒެމްޕްލަރީ މި މުވައްޒަފުންތަކެއް ބިނާ ކުރަން. އެހެން އަޅުގަނޑުމެންގެ ބޭނުމަކަށް މި ބައްޓަން ކޮށްގެން އުޅޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމަކީ at the end of the program we are getting މި ހަމަ އަޅުމެން ބޭނުންވާ ކަހަލަ މުވައްޒަފުންތަކެއް. އަޅުމެންނަށް އެންކަލްޗަރ އެބަ ކޮށްދެވޭ ދެއްތޯ މި ކުދިން. ދެން އަނެއް ބެނިފިޓްސްގަ ހަމަ އަޅުގަނޑު އަދި އެއް ޕޮއިންޓް އެޑް ކޮށްލަން ބޭނުން އިނގޭތޯ. މި ބައެއް އޭރިއާތަކަކީ އެމްއޭސީއެލްގަ ޔުނިފޯމް ލައިގެން އުޅޭ އޭރިއާތަކެއް. މި ވަކި ހާއްސަ މި ޕީޕީއީތަކެއް ވެސް، ޕާސަނަލް ޕްރޮޓެކްޓިވް އިކުއިޕްމަންޓްތަކެއް ވެސް ބޭނުން ކުރާ އޭރިއާތަކެއް. އަޅުމެން ޕްލޭސް ކުރާ ކުދިންނަށް އެ ދާއިރާތަކަށް އޭރިއާތަކަށް ޕްލޭސް ކުރާ ކުދިންނަށް ހަމަ ޔުނިފޯމާ ޕީޕީއީއާ ވެސް އަޅުމެން ހަމަ ފޯރުކޮށްދޭން އިނގޭތޯ. އޯކޭ. އެހެންވީމަ ވަރަށް މުހިއްމު ޑިސްޓިންކްޝަނެއް ތި ފާހަގަކުރެއްވީ. މި އިންޓާންސްއަކީ އަދި އެޕްރެންޓިސަސްއުންނާ ތަފާތު ބައެކޭ. މި އަޅުމެން ދިވެހި ބަހުގަ ވެސް އިންޓާންސްއަށް މި ކިޔަނީ ދަސްވާރު. އާދެ. އެކަމަކު އެޕްރެންޓިސްއަށް މި ކިޔަނީ ހުނަވަރު. އެހެން ވަރަށް މުހިއްމު މި ތަފާތު ދެނެގަތުން. ނޯ، އަޅުގަނޑު ހަމަ އެއްކަލަ އެ ޕޮއިންޓް ފާހަގަކޮށްލަން ބޭނުންވީ އަޅުމެންގެ ބެލުންތެރިންނަށް ފަހަރެއްގަ އެ މި ކޮންފިއުޒް ވެދާނެ ކަންނޭނގެ މި އިންޓާންޝިޕެއްތޯ ނޫނީ އެޕްރެންޓިސްޝިޕެއްތޯ. މިހާރު ވަރަށް ތަފްސީލުކޮށް ހަމަ ކިޔާދެއްވައިފި މިސްބާސް އަޅުމެންނަށް މިކަން އޮތްގޮތް. އެހެންނޫންތޯ؟ ދެން މި ފުރުސަތުތައް ހަމަ އަނެއް ހުޅުވިގެން ދާއިރުގަ މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑަކީ ވަރަށް ގިނަ ވައްތަރުގެ މަސައްކަތްތަކެއް އެއްތަނެއްގެ ތެރޭގަ ކުރާ ތަނެއް. އެހެންނޫންތޯ؟ އެހެންކަމުން އަނެއް ތިބޭފުޅުންގެ މި ފުރުސަތުތައް މިފަހަރު މި ހުޅުވާލެވިފަ މިއޮތީ ވަކި އަދަދަކަށް ޖާގަތަކެއް މިހެން ތިބޭފުޅުން ބަލައިގެންތޯ ނޫނިއްޔާމު ކިހިނެއްތޯ އެކަންކަން މިއޮތީ؟ މިހާރު އަޅުމެން ބޭނުންވަނީ މި އެއާޕޯޓްގެ އޮޕަރޭޝަންސް އެސްޕެޝަލީ ހަމަ މީހުންތަކެއް ބިނާ ކުރަން އިނގޭތޯ. ދެންނެވިހެން ގާތްގަނޑަކަށް 50އެއްހާ އިންޑަސްޓްރީސް އޮވޭ އެމްއޭސީއެލްގެ އަމްބްރެއްލާގެ ދަށުގަ. ދެން މި ފުރުސަތުގަ މި ފަހަރު މި ބެޗްގަ އަޅުމެން އެބަ ފުރުސަތު ދެން 50 ކުދިންނަށް. 50 ކުދިން ޕްލޭސް ކުރާނީ މެއިންލީ އޮޕަރޭޝަންސް އޭރިއާގަ، މިސާލަކަށް ޕެސެންޖަރ ސަރވިސަސް، ރޭމްޕް ސަރވިސަސް، ކާގޯ، ދެން ފިއުލް، އެރޮޑްރޮމް ގްރައުންޑް އެއިޑްސްގަ. ދެން ހަމަ އެއާއެއްކޮށް އައިޓީ އޭރިއާއަށް ވެސް އަޅުމެން އެބަ އިސްކަން ދެން މި ފަހަރު އިނގޭތޯ. އާދެ. އެހެންވީމަ ވަރަށް ވެސް ރަނގަޅު ފުރުސަތަކަށް ވެގެން ދާނެ ކަމަށް އަޅުމެން ހަމަ ގަބޫލު ކުރޭ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އަޅުމެން ޕްރޮގްރާމަށް ވަޑައިގެން ހަމަ ތި ދެއްވި މައުލޫމާތަކީ އަޅުމެންގެ ގިނަ ބެލުންތެރިންނަށް ހަމަ ވަރަށް މުހިންމު މައުލޫމާތަކަށް ވެގެން ދާނެ. މާދަމަޔަކީ ތިބޭފުޅުންގެ ޑެޑްލައިން އެހެންނޫންތޯ އޮތް ދުވަސް ކަމަށް ވާތީ އަދި އެއްފަހަރު އަޅުމެންގެ ބެލުންތެރިންނާ ހަމަޔަށް ތިބޭފުޅުންގެ ޑެޑްލައިނާ ބެހޭ މައުލޫމާތު ހިއްސާކޮށްލުމާއެކީގަ އެންމެ ފަހުބައި ތިބޭފުޅުން އެޑްކޮށްލަން ބޭނުންވެއްޖެ މިސްބާ އެޑްކޮށްލަން ހަމަ އިނގޭތޯ ކުރިއަށް. އާދެ، މި އެޕްލިކޭޝަން މިހާރު ހުޅުވާލާފަ އިންނާނެ. އަޅުމެންގެ ސޯޝަލް މީޑިއާ އެކައުންޓްތަކުން އެޕްލިކޭޝަނާ ބެހޭ ޑީޓެއިލްސްތައް ފެންނަން ހުންނާނެ. ލިންކެއް އިންނާނެ. ލިންކަށް ގޮސް ހަމަ ފޯމެއް ފިލް ކޮށްލަން ޖެހޭނެ. ފޯމެއް ފިލް ކޮށްލަ ދެއްވާށޭ. މި ޝައުގުވެރިކަން ހުރި ހުރިހާ ފަރާތްތަކުން ވެސް މާދަމާގެ ޑެޑްލައިނެއް މީދި ޑެޑްލައިނަކަށް. ދެން އަޅުމެން މިހާރު މި ޕްރޮގްރާމް އެއްފަހަރު ހިންގައިފިން، އެއްބެޗް ހިންގައިފިން. ވަރަށް ޕޮޒިޓިވް ކޮމެންޓްސް މި ހަމައެކަނި ކުދިންގެ ފަރާތަކުންނެއް ނޫން، އަޅުމެންނަށް ސުޕަވައިޒަރސް ނޫނީ މި ކުދިން އެޓޭޗް ކޮށްފަ ތިބި ތަންތަނުން ވެސް ހަމަ ފުދޭވަރެއްގެ ޕޮޒިޓިވް ކޮމެންޓްސްތަކެއް ލިބުނު. ހަމަ އެއާއެކު އަޅުމެންނަށް ޕޭރެންޓުންގެ ފަރާތުން ވެސް ވަރަށް ޕޮޒިޓިވް ކޮމެންޓްސްތަކެއް ލިބިފަ އެބަހުރި. މި ޕޭރެންޓުން އެބަ ބޭނުންވޭ އެބައިމީހުންގެ ދަރިން ހަމަ މި ރަނގަޅު ވަޒީފާތަކުގަ އުޅެން. ދެން އެއާޕޯޓްސް ކޮމްޕެނީއަކީ މި އެކަ ޖޮބް ލިސްޓްގެ ފުދޭވަރަކަށް ކުރީގަ އިންނަ ކުންފުންޏެއް. އެހެން މި ކުންފުނިން އަޅުމެން މި ހުޅުވާލަނީ ކުންފުންޏަށް އައިސް ވަޒީފާ އަދާކުރުމުގެ ފުރުސަތު. ސޯ، ގަވާއިދުން ބަރާބަރަށް ވަޒީފާއަށް މި އެޕްރެންޓިސްޝިޕް ޕްރޮގްރާމަށް އައިސް 6 މަސް ކޮމްޕްލީޓް ކުރާ ކުއްޖަކަށް އަޅުމެން އިރާދަކުރެއްވިޔާ މި ދެނީ ހަމަ ވަޒީފާގެ ގެރެންޓީ. އެހެން ހުރިހާ ކުދިން ވެސް ބޭނުންވިއްޔާމު ޝައުގުވެރިކަން ހުރިޔާމު ލަސްނުކޮށް އެޕްލައި ކުރޭ. އިރާދަކުރެއްވިޔާމު we will give you a chance. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ވަޑައިގެން ތި ދެއްވި މައުލޫމާތު. އުންމީދު ކުރަން ހަމަ ވީހާވެސް ގިނަ ކުދިން ހަމަ ތި ފުރުސަތުގެ ބޭނުން އެންމެ ރަނގަޅު ގޮތުގަ ހިފާނެ ކަމަށް އަދި އެމްއޭސީއެލްގެ އެކި އެކި މަގާމުތަކަށް ހަމަ މި އަލަށް މި ފެށޭ ބެޗުން ވެސް ހަމަ ރަނގަޅު ކުދިންތަކެއް ތަމްރީން ވެގެން ދިޔުން އިނގޭތޯ.